আসসালামু আলাইকুম। আমি মোহাম্মদ শাহেদ মুশাররফ, আপনারার কটাই মিয়া, ঈশা মিডিয়া টিম লইয়া আজকে যে কাজ করাম, ইটা অইলো সিলেটি চ্যানেল, ইউটিউব চ্যানেলো। আপনারা জানইন, নিয়মিত কিছু নাটক যায় সিলেটি চ্যানেল, ইউটিউব চ্যানেলো। আর আজকের নাটক অইলো গি বাবার ঈদ মার্কেট, বুঝবাইরা তো? আমরা ঈদর নাটক বাবার ঈদ মার্কেট। বাবার ঈদ মার্কেট নাটকটা রচনা এবং পরিচালনা করছি আমি, এবং এই নাটকটার মাঝে আপনারা অনেক জিনিস তুকাইয়া পাইবা, অনেক ভুল পাইবা। আমরার সমাজো আমরা যা অজান্তে ভুল করি, ইগুলা আমরার সুধারণ করার একটা সুযোগ আছে। অতএব নাটকটা দেখার অনুরোধ রইল আমার। ইখানো আছইন বিশেষ করি আমার মালিক আক্তার ভাই, আমার শাহ আলী রব নানা, আমরা যারে আমজাদ ভাই সম্বন্ধে জানি। এরপরে আছইন আপনার ইন্তাজ আলী রড, ইন্তাজ আলী রড, মফিজ আলী গুনাগার, বুঝছইন নি? এরপরে আমার শফিকুল ভাই আছইন, আপনারার প্রিয় সিতাই, যে স্টেজো গিয়ালে সব সময় সিতাইর কথা কওয়া লাগে, সিতাই, শাবানা, অবুঝ সুমি, ইগুর মাঝে বুঝর কুনু লেশও নাই, বুঝছইন নি? অবুঝ সুমি, এরপরে আমার সুলতান আছইন। আমরা মোটামুটি এই গল্প অনুযায়ী আর্টিস্টগুলা কাস্টিং করা অইছে। আপনারা জানইন যে আমরা আক্তার ভাইরে আমরা খুব কম ইউজ করি, যে কারণে বা নানারে আমরা খুব কম ইউজ করি, অউ কারণেউ করি যে আমরার গেছে বালা যখন গল্প অয় তখন আমরা এই মানুষগুলারে লইয়া করার চেষ্টা করি, কারণ ভাই তারা বাছি বাছি গল্পগুলারে কাজ করইন বা নানায়ও। তো এই হিসাবে আপনারা আমরার লগে আছইন, সিলেটি চ্যানেলর লগে আছইন, আমরার লগে আছইন, আশা করি আমরাও আপনারারে বালা কিছু দিমু, আপনারাও বালা কিছু পাইবা। তো এই হিসাবে নানা ভাই কিছু কউক্কা, বাবার ঈদ মার্কেট লইয়া। আসসালামু আলাইকুম। আজকে আমরার যে নাটক বাবার ঈদ মার্কেট, আমরা ঈশা মিডিয়ার সব সদস্য বলতে নাটকটা করলাম। আমার আর কুন্তা কওয়ার নাই, কেন মালিক আক্তার আছইন, আমার ছোট ভাই, এবং নানা ভাই আছইন, আপনারার প্রিয় কটাই মিয়া, কটাই মিয়া যেখানো আছইন, সব কিছুই পাইবা, আপনারা দেখবা। আসসালামু আলাইকুম। আক্তার ভাই, কউক্কা, সিলেটি চ্যানেল। না, কথা তো একটাউ, আপনারা নাটক দেখবা, আপনারা আমরার লগে থাকউক্কা। এই ঈদের একটা বিশেষ নাটক কররাম, বালা লাগবো, দেখইন যেন নাটকটা। ধন্যবাদ।